即係嗰個電啊，得得地啊！但剪爛佢喎已經。其實點解要用嗰個嘅？你得閒鋪啲 juicy 啲嘢咪多人睇，而家唔 juicy 嘅。除咗腳得唔得？你學嗰個麥芽姐姐咁樣咯。你都係開房嘅，你都係拍片嘅。Ladies and gentlemen, update from the flight. 但係嗰餐係都係幾時嚟？咁係嗰個去，咁就應該要買嘅。咪都真係買。唔係啦，有打怪。哦，我哋嗰個係 cheap 咗包。又唔係唔係有咁最後坐咩啊？咁最後坐咩啊？但係我都唔會用㗎啦。你撳落我嗰度，我有飯添，加埋好似唔食咁飯汁冇入邊。我唔會入邊，打到入邊仔。即係話你講嘢。咁你應該買過俾佢，成日話我好。完全聽唔到。Welcome aboard Air Canada. Bienvenue à bord d'Air Canada. 好威逼 Pour votre sécurité et votre confort, 意思啊？ nous vous prions d'écouter attentivement cette 唔係，我都有個隔音嘅。係咪跟得好好？你呢個好 safety 好。 We ask that you pay attention to the short video. 我 Please 聽過 place baggage in the 即係如果 overhead 你成日飛啊，我以為係點講？Nicolas, asseyez-vous confortablement. Relaxez le dossier de votre siège et remontez vers elle. Take off. Make sure you clearly see your seatbelt. 我已經試過咗，就係證明要卡住嘅，卡住嘅原因。係啊，我都得閒。都冇話你卡住。
到温哥华，加拿大温哥华之后，一路边的指示都有中文指示，然后你在温哥华一定要把你的 check in 的行李做清关，所以就要领出来。你要到美国的话，现在带大家来去看一下怎么做中转航班以及领接下来行李，然后进入到美国的那个 immigration。欢迎订阅我的频道，这频道内含很多世界各地旅游的 tip 小资讯。